కాటి దగ్గర మాటలు కూటి దగ్గర ఉండవు. ఒక మనిషి బ్రతికున్నప్పుడు అతన్ని ఎవరూ పట్టించుకోరు. అతను కష్టాల్లో ఉన్నప్పుడు సహాయం చెయ్యరు. కానీ అతను చనిపోయిన తర్వాత మాత్రం శవం దగ్గరికి వచ్చి పాపం చాలా మంచివాడు, చాలా కష్టపడ్డాడు అని బాధపడినట్లు మాట్లాడుతారు. మిత్రమా, జీవితం అన్నిటినీ పరిచయం చేస్తుంది. తిని ఖాళీగా కూర్చునే రోజులను, తినడానికి టైం దొరకని రోజులను, నిద్ర పట్టని రాత్రులను, నిద్రలేని రాత్రులను, ఘోరమైన ఓటమిని, ఘనమైన గెలుపుని, ఆకాశానికి ఎత్తే అభిమానాన్ని, పాతాళానికి తొక్కే మోసాన్ని, బాధలో తోడుగా ఉండే బంధాన్ని, బాధించే బంధువులను. కావలసిందల్లా కాసంత ఓపిక మాత్రమే మిత్రమా. అలలు కొడితేనే కదా సముద్రానికి అందం. కష్టాలు ఎదురైతేనే కదా మనిషికి గెలుపు రుచి తెలిసేది. అలసిపోక నీ పోరాటమే నీ చరిత్ర. పెడితే తినేవాళ్ళే అందరూ, చెడితే చేరదీసేది ఎవరు? ఉంటే చుట్టూ ఉంటారు అందరూ, లేకుంటే తోడు ఉండేది ఎవరు? ఉన్నప్పుడే పొదుపు చేసుకో, లేనప్పుడు బాధపడితే రాదు. తుమ్మ చెట్టు ఎంత ఎత్తుగా ఎదిగినా తులసి చెట్టునే పూజిస్తాం. అలాగే చెడ్డవారు ఎంత గొప్పవారైనా, గొప్ప మనసు ఉన్న మంచివారిని గౌరవిస్తాం. గాలి బలం తెలియదు, సుడిగాలి అయ్యి నిన్ను చుట్టేంతవరకు నీటి బలం తెలియదు. మొక్కగా మొలకెత్తేంతవరకు నీ బలం నీకు తెలియదు. నిన్ను నువ్వు నమ్మేంతవరకు మిత్రమా. సమయం మరియు పరిస్థితి ఏ క్షణంలోనైనా మారిపోవచ్చు. కాబట్టి ఎవరిని అవమానించకండి, తక్కువగా చూడకండి. మీరు శక్తివంతులు కావచ్చు, కానీ సమయం మీకంటే శక్తివంతమైనది అని గుర్తుంచుకోండి మిత్రమా. పడిపోతావని భయపడితే నడక రాదు, ఓడిపోతావని భయపడితే విజయం రాదు. ఫలితాన్ని నువ్వు నిర్ణయించకు, ప్రయత్నిస్తూ పోతే ఫలితం అదే వస్తుంది మిత్రమా. మిమ్మల్ని నమ్మిన వారికి ఎప్పుడూ అబద్ధం చెప్పకండి. ఎందుకంటే మీరు ఏం చెప్పినా వారు నిజమని నమ్ముతారు. కాబట్టి ఆ నమ్మకం శాశ్వతం కావాలి మిత్రమా. జీవితం మనకు అన్నీ ఇవ్వదు, కానీ నేర్పించకుండా ఏదీ వదలదు. మనసు బలంగా ఉంటే సమస్యలు చిన్నవైపోతాయి. మనసు బలహీనంగా ఉంటే చిన్న విషయాలే భారమవుతాయి. కాలం పరీక్షిస్తే భయపడవద్దు. నీ ఓర్పే నీ బలం అని గుర్తుపెట్టుకో. ఎందుకంటే నువ్వు నిలబడిన చోటే నీ గెలుపు మొదలవుతుంది మిత్రమా. తేనెలో ముంచిన వేప తన తత్వాన్ని కోల్పోదు. పాముకి ఎన్ని పాలు పోసినా విషం మాత్రం తగ్గిపోదు. అలాగే మనసులో చెడు ఆలోచనలు నింపుకొని అనునిత్యం గంగా స్నానం చేసిన వారిలోని మలినాలు తొలగిపోవు, చెడు గుణం మారిపోదు మిత్రమా.